హలో ఎవ్రీవన్. సో మన 9754 వెహికల్ అయితే కింద క్లచ్ ప్లేట్స్ అనేవి బస్ట్ అయిపోయినాయి. సో మొత్తం బ్లాక్ అయిపోయింది లైన్ అన్నీ కూడా లోపల. ఎలక్షన్ క్యాంపెయినింగ్ స్టార్ట్ అయిపోయినాయి కదా, సో ఎందుకు అని చెప్పేసి రిస్క్ తీసుకోవట్లే. సో ఇంకోటి కొత్త ప్లేట్లు వేసేద్దాం, మళ్ళీ కూడా కొంచెం పర్ఫార్మెన్స్ వైజ్ కూడా డల్ అయిపోయింది. అట్లా అని చెప్పేసి క్లచ్ ప్లేట్స్ చేంజ్ చేయడం అయితే జరుగుతుంది. సో గేర్ బాక్స్ లోపల ఒకసారి చూసుకుందాం. సో లోపల కూడా కంప్లీట్గా మన మెకానిక్ అయితే డీజిల్ వాష్ చేసేసిండు. అండ్ దీంట్లో వచ్చేసి మన జీప్లో మహీంద్రా థియేటర్ ఇంజన్ ఉంటుంది. సో దీనికి వచ్చేసి మన కాంబినేషన్ గేర్ బాక్స్, ప్లెజర్ ప్లేట్ ఏమో మనకి ఇన్నోవాది ఉంది, అండ్ క్లచ్ ప్లేట్ వచ్చేసి ఏమో బొలెరోది ఉంది. సో ఈరోజు ఏటీఏసి రాత్రి వరకు వన్ డే బ్యాటింగ్లో మొత్తం గేర్ బాక్స్ అనేది కంప్లీట్గా నీట్గా క్లీన్ చేసి క్లచ్ ప్లేట్ ప్లేయర్ ప్లేట్ అటాచ్ చేసేసి ఈరోజు వెహికల్ని అయితే